నేను ఎవరి పేర్లు తీయాలి, నేను ఎవరిని టార్గెట్ చేయాలని నా ఉద్దేశం అయితే అస్సలు కాదు. ఇంకొకటి ఏంటంటే నా మీద కూడా వీడియోలు చేశారు, నువ్వే కదా తీసుకొచ్చావు, నువ్వే కదా స్టూడియోలో పెట్టి ఇలా చేసావు అలా చేసావు అని. కానీ ఒక ఆడపిల్ల కదా, నాకు చాలా బాధ అనిపించింది. ఇంటర్వ్యూ కన్నా ముందు పర్సనల్గా మాట్లాడినప్పుడు తన అమ్మాయి తను ఫేస్ చేసింది కానీ, తను బాధపడ్డది కానీ, ఏమేమి చెప్పిందో ఇంటర్వ్యూలో మనం క్వశ్చన్ వేయాలి కాబట్టి ఆ క్వశ్చన్ చేసినప్పుడు అమ్మాయి చెప్పింది. ఎక్కడ పోయినా చిన్న చూపు చూడడం, అలా కొంచెం బాధ. ఫేక్ అంటారా అని అనడం, డబ్బుల కోసమే నాటకాలు ఆడింది అని చెప్పడం చాలా బాధేసింది. నిజంగా అంత డబ్బులే సంపాదిస్తే ఎప్పుడో సంపాదించుకుంటాను.